아니 우리 무슨 비 오는 날만 이렇게 비 오는 날만 이렇게 몰라서 근데 뭐 아니 좋아요 그죠 이쪽이 얼마나 좋아 안 덥고 진짜 오늘 그러니까 텐트 치면서 안 더웠던 적은 텐트 친 이래로 처음이에요. 레오야? 레오? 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 사실 아까만 내가 확인이 됐어도 뭐 집에 있는 거라도 가져올 텐데 여기 오니까 그 생각이 딱 나는 거야 역시. 어떡하냐? 뭐 어쩔 수 없지. 그러니까 윤진식 카메라로 찍을까? 네, 찍어보세요. 찍어서 이거 드릴 테니까 가져가서 한번 어떻게 한번 해보세요. 아니면 그냥 핸드폰으로 찍어줘요. 핸드폰. 이거 그렇게 중요한 컷은 아니기 때문에. 아, 왜 갖고 왔니? 아, 어떡해. 나쁜 예감은 특. 고정아. 윤진식 카메라로 한번. 신형 사진 찍어주세요. 짜짜란. 아이고, 이뻐. 레오. 짜짜리. 럭키. 럭키? 럭키?
어제 서울 어느 은행 신용카드에서 오래된 은발 시점이 발견된다는 소식 여러분들 들으셨나요? 더 반갑고 올리려는 거 아니에요? 괜찮죠? 네. 이렇게 이런 거 같이 이렇게 해가지고